꿀잠 이야기 다락방에 찾아오신 여러분, 오늘도 편안한 밤이 되길 바랍니다. 잠 오는 이야기를 들으며 하루의 피로를 내려놓고 깊은 쉼 속으로 들어가세요. 이 수면 유도 이야기는 불면증을 극복하고 평온한 마음을 되찾는 데 도움이 됩니다. 성인 수면 동안은 어른들에게도 따뜻한 위로와 휴식을 선물합니다. 편안한 밤 이야기를 통해 오늘도 고요한 꿈길로 떠나보세요. 별을 짓는 할아버지. 해가 서서히 산등성이 뒤로 몸을 감추자 숲은 하루의 마지막 숨을 길게 들이신 뒤 아무 말 없이 고요를 내쉬었다. 흙이 내려놓는 열의 냄새, 물기가 밴 돌의 은근한 향기, 오래된 나무에서만 나는 묵은 결의 내음이 저녁 바람 위에 얇게 섞여 떠돌았다. 그 정적의 한가운데 오래전부터 그 자리를 지키고 있는 작은 오두막이 있었다. 숲길을 아무리 잘 아는 사람이라도 몇 번이고 지나치기 쉬운 곳, 나뭇가지와 풀숲이 부드럽게 둘러싸 마치 숲이 품에 안고 있는 작은 매듭 같은 자리였다. 그곳에 세상에서 잊힌 듯한 한 할아버지가 살고 있었다. 언제부터 그 산기슭에 있었는지 아는 사람도 없고 실제로 그를 본 사람도 거의 없었다. 다만 마을 사람들 사이에 산속에 혼자 사는 노인이 있다는 이야기만 가볍게 떠돌 뿐이었다. 그러나 해가 지고 밤이 깊어질 무렵 할아버지는 언제나 같은 일을 시작했다. 별을 짓는 일이었다. 저녁이 완전히 내려앉으면 오두막 안은 더욱 고요해졌다. 할아버지는 작은 탁자 앞에 앉아 등불에 심지를 다듬었다. 흔들림 없는 둥근 불꽃이 작업대 위를 은근하게 비추었다. 오두막 안에는 손때가 닳아 윤이 난 조각칼과 망치, 칠해본 적 없는 나무함, 작은 붓과 하얀 그릇이 정갈하게 제자리를 지키고 있었다. 하얀 그릇 안에는 은빛 가루가 담겨 있었다. 그것은 흔한 광물도 금속도 아니었다. 산의 낮을 녹여 만든 기운, 황혼의 빛이 묻은 바람, 달이 차오르며 흘린 보이지 않는 티끌이 오랜 세월 쌓여 응고된 것이지. 라고 할아버지는 말하곤 했다. 은빛 가루는 손끝을 스칠 때마다 들릴 듯 말 듯한 맑은 마찰음을 냈다. 할아버지는 그릇을 손바닥 위에 들어 천천히 기울였다. 가루는 털실처럼 풀어지며 숨결을 품는 것처럼 가벼운 떨림을 일으켰다. 그가 마음속으로 오늘은 어떤 별을 만들 차례일지 조용히 물으면 밤의 리듬이 서서히 바뀌었다. 별의 모양은 날마다 달랐다. 어떤 날은 동그랗고 단단한 빛, 어떤 날은 끝이 부드럽게 갈라진 빛, 또 어떤 날에는 길게 흐르는 꼬리를 가진 별 하나만 밤하늘로 떠오르곤 했다. 별을 올려다보는 사람들은 그 사실을 알지 못했다. 그저 어떤 밤에는 유난히 마음이 편안하다고 느끼거나 오래 붙들고 있던 걱정이 조금 가벼워진 듯한 순간을 맞이할 뿐이었다. 그러나 할아버지는 알고 있었다. 사람의 하루가 흔들리는 자리, 별빛이 닿아야 할 방향, 어떤 음색으로 마음을 쓰다듬어야 하는지를 손끝으로 기억하고 있었다. 은빛 가루를 작은 받침대 위에 올리면 공기와 시간이 함께 느려졌다. 할아버지는 가루를 손끝으로 눌러 조금씩 모아 작은 덩어리를 만들었다. 조금 빚고 잠시 두고 다시 만지고 다시 멈추는 동작이 20번은 반복되었다. 그 느린 리듬 속에서 별 하나가 숨을 틔웠다. 오늘 밤 3개의 별이 천천히 태어났다. 첫 번째 별은 동그랗고 단단했다. 오래된 돌처럼 보였지만 속에는 부드러운 빛이 스며 있었다. 두 번째 별은 끝자락이 가볍게 떨렸다. 마치 흔들리는 마음을 위한 버팀목처럼 여린 결을 가지고 있었다. 세 번째 별은 긴 꼬리를 지녔다. 실 같은 꼬리가 어둠 속을 흐르며 오래된 걱정을 천천히 풀어낼 듯 고요하게 흔들렸다. 할아버지는 별 하나하나에 아주 작은 숨을 불어넣었다. 그러면 별의 표면이 살며시 빛을 머금었고 작은 탁자 위에 조용한 광음이 번져갔다. 창문을 조금 열자 숲의 냄새를 품은 밤 공기가 오두막 안으로 스며들었다. 별은 그 공기를 머금고 아무 소리 없이 창문을 통과해 하늘로 떠올랐다. 골짜기 위로 방금 태어난 점들이 하나둘 떠올랐다. 밤하늘은 새로운 빛을 받아들이며 조용히 숨을 고르는 듯했다. 그날 밤 4번째 별을 만들려던 순간 문 밖에서 작은 기척이 들렸다. 바람도 짐승도 아닌 망설임이 섞인 사람의 발소리였다. 문을 두드리는 소리가 3번, 간격을 두고 조심스럽게 이어졌다. 문을 열자 젊은 여행자가 서 있었다. 하루 종일 길을 걸어온 듯 신발에는 흙이 묻어 있었고
얼굴에는 피로가 엷게 내려앉아 있었다. 그러나 눈동자 한가운데에는 어딘가에서 위안을 찾고 싶은 마음이 희미하게 살아 있었다. 젊은 여행자는 길을 잘못 들었다고 말했다. 그의 목소리는 힘이 빠져 있었지만 완전히 꺼지지 않은 등불 같았다. 할아버지는 별을 빚을 때와 같은 느린 눈빛으로 고개를 끄덕였다. 들어오게. 여행자는 오두막 안으로 들어와 난로 옆에 앉았다. 산나무 껍질 향이 나는 따뜻한 차가 그의 손에 쥐어졌다. 한 모금 들이킨 순간 몸에 달라붙어 있던 긴장과 피로가 조금씩 풀어지기 시작했다. 여행자는 이곳이 어떤 곳인지 물었고 그 물음에 할아버지는 잠시 작업대를 바라보았다. 그저 밤을 맞는 곳일 뿐이지. 짧은 대답이었지만 그 안에는 오랫동안 같은 밤을 지켜온 이만희 가진 묵직한 고요가 담겨 있었다. 창밖의 하늘에는 방금 만들어 올린 별들이 아직 따뜻한 온기를 품은 채 떠 있었다. 여행자는 그 빛을 보며 말없이 숨을 깊게 들이쉬었다. 그 숨이 가슴 안의 무게를 조금씩 풀어내는 것을 스스로 느낄 수 있었다. 여행자의 시선이 작업대 위에 반쯤 완성된 별에 닿았다. 은빛 가루로 빚어진 덩어리는 아직 모양이 완전히 정해지지 않았지만 잔잔한 물결처럼 은은한 빛을 깔고 있었다. 여행자는 그것을 궁금해했다. 할아버지는 별을 살피며 말했다. 사람들은 별을 하늘에서만 찾지. 하지만 별은 손끝에서도 숨결에서도 마음이 쉬는 자리에서도 날 수 있네. 여행자는 그 말의 뜻을 완전히 이해하지는 못했지만 어딘가 깊은 곳이 살짝 울리는 느낌을 받았다. 이 별들은 잠들기 어려운 마음에게로 가지. 오늘이 유난히 길었다고 느끼는 사람들, 낮에 무게를 내려놓지 못한 사람들 곁으로. 여행자는 고개를 떨구었다. 말하지 않아도 그 말이 자신을 향하고 있다는 걸 알 수 있었다. 사람의 마음이 어둡다고 느끼는 순간 별은 스스로 길을 찾는다네. 나는 그저 길을 잃지 않도록 조금의 빛을 보태줄 뿐이지. 그 말이 여행자의 가슴 안으로 조용히 스며들었다. 이곳에 온 것이 길을 잘못 들어서가 아니라는 사실을 그는 천천히 깨닫고 있었다. 새벽이 가까워지자 동쪽 하늘이 옅은 청빛으로 물들었다. 여행자는 자리에서 일어나 깊게 한번 숨을 쉬었다. 길이 보이겠지. 할아버지의 말에 여행자는 조용히 고개를 끄덕였다. 오두막을 나와 새벽 공기를 가슴 깊이 들이마신 순간 밤새 붙어있던 마음의 무게가 조금은 가벼워진 듯했다. 그는 마지막으로 하늘을 올려다본 뒤 천천히 산길을 내려갔다. 여행자가 떠난 뒤 새벽빛이 숲을 조용히 물들이기 시작했다. 할아버지는 문을 열어 새벽 공기를 폐 깊숙이 들이켰다. 숨을 들이마실 때마다 골짜기와 함께 흘러온 세월이 몸 안에서 한 번 더 고요하게 흔들렸다. 그는 오두막 뒤편으로 난 작은 길을 따라 천천히 걸어 나갔다. 안개가 낮게 깔린 숲길 위로 아직 연한 햇빛의 기둥이 스며들고 있었다. 이 산책은 별을 짓기 전마다 반복해온 습관이었다. 어젯밤 올려보낸 별들이 누군가의 마음에 닿았는지 확인할 필요는 없었다. 별은 스스로 갈 곳을 알았고 사람의 마음도 받아들일 준비가 되어 있을 때 조용히 그 빛에 반응하기 마련이었다. 작은 돌 위에 앉아 눈을 감자 바람의 결이 폐 깊숙이 스며들었다. 할아버지는 오래전부터 알고 있었다. 별을 짓는다는 것은 빛나는 물건을 만드는 일이 아니라 밤마다 누군가의 마음의 작은 희망 하나를 새로 깃들이는 일이라는 것을. 그래서 밤이 오기 전에 먼저 자기 마음을 비워내야 했다. 흔적 없이 고요해진 마음에서 나온 빛만이 사람에게 부드럽게 닿을 수 있다는 것을 잘 알고 있었기 때문이다. 해가 중천으로 오르자 오두막 안의 빛은 완전히 달라졌다. 은빛 가루는 그릇 안에서 조용히 가라앉아 있었다. 밤에만 보이던 미세한 떨림은 숨고 아무 일도 없었던 것처럼 고요했다. 그때 오두막 근처에서 낯선 발소리가 들렸다. 문을 두드리지도 않은 채 조심스럽게 멈춰선 기척. 문을 열자 여자가 서 있었다. 작은 배낭을 맨 채 멀리서 걸어온 사람처럼 보였다. 얼굴에는 잠들지 못한 밤들이 남긴 얇은 그림자가 드리워져 있었다. 실례합니다. 이 근처가 밤이 되면 특별한 빛이 난다는 이야기를 들었어요. 그녀의 말에는 망설임과 절박함이 함께 실려 있었다. 할아버지는 문을 조금 더 열어 햇빛이 오두막 안으로 들어오게 했다.
누가 그런 소리를 했나? 마을에서요. 어떤 밤에는 유난히 부드러운 별들이 뜬다면서 그럴 때면 이 근처 어디선가 별을 만드는 사람이 있을 거라고들 해서요. 그녀의 두 손은 작게 떨리고 있었다. 혹시 그녀가 낮게 물었다. 잠을 잘 수 있는 별도 만들 수 있을까요? 그 질문은 오랫동안 혼자 견뎌온 밤들이 비로소 입을 연 것 같은 목소리였다. 할아버지는 잠시 눈을 감았다가 천천히 고개를 끄덕였다. 사람의 마음이 밤과 이어질 수 있도록 돕는 별이라면 내가 만들 수 있지. 그녀의 눈가에 조금씩 빛이 돌아왔다. 하지만 별은 낮에 만들지 않네. 밤이 오고 세상이 고요해질 때야 비로소 모습을 드러나지. 그 말은 단순한 설명이 아니라 하루에 지친 마음을 향한 조용한 위로이기도 했다. 할아버지는 오두막 앞에 평평한 돌을 가리켰다. 해가 질 때까지 여기서 쉬고 있게. 그 돌은 한여름에도 뜨겁지 않고 겨울에도 얼지 않는 자리였다. 오래전부터 지친 마음들이 잠시 내려앉았다 가는 자리이기도 했다. 여자는 돌 위에 앉았다. 바람이 나뭇잎 사이를 스쳤다. 나무의 수액 냄새와 흙냄새, 멀리서 들려오는 물소리가 조용히 귓가로 스며들었다. 그녀는 오랜만에 숨을 깊게 들이쉬어 보았다. 도시에서 쌓인 불안과 조급함, 잠을 막아선 생각들이 하루하루 그녀의 숨을 얇게 만들었지만 지금 이 순간만큼은 숨이 조금 더 길어지고 있었다. 답을 찾지 못해도 상관없었다. 기다리는 시간 그 자체가 이미 마음을 풀어주는 한 과정이었다. 해가 숲 뒤편으로 기울어 갈 때까지 그녀는 말없이 앉아 있었다. 할아버지는 그 모습을 굳이 방해하지 않았다. 기다림은 때로 가장 깊은 치유가 되기도 한다는 것을 잘 알고 있었기 때문이다. 해가 완전히 지고 골짜기에 어둠이 내려앉자 숲은 다시 밤의 얼굴을 드러냈다. 오두막 안에서 등불이 켜졌다. 할아버지는 은빛 가루가 담긴 그릇을 들어 천천히 흔들었다. 낮 동안 숨을 죽이고 있던 가루가 밤의 냄새를 맡고 다시 미세하게 떨기 시작했다. 그녀는 문가에서 그 모습을 숨을 죽이고 바라보았다. 할아버지는 가루를 작은 받침대 위에 올려놓고 손끝으로 첫 모양을 잡기 시작했다. 천천히, 아주 천천히. 그의 손놀림은 밤의 호흡과 거의 같은 속도로 움직였다. 그녀의 숨도 조금씩 그 속도에 맞춰졌다. 급하게 들이마시던 숨이 조금 깊어지고 내쉬는 숨이 부드러워졌다. 첫 번째 별이 모습을 드러냈다. 그 별은 낮 동안 돌 위에서 조금씩 풀린 마음의 결을 닮아 단단하면서도 부드러운 형태를 띠고 있었다. 표면에는 아주 작은 홈 하나가 있었다. 그것은 그녀가 오랫동안 말하지 못하고 마음속에 눌러두었던 고백 같은 것이었다. 할아버지는 그 홈을 손끝으로 한번 쓸어내렸다. 억지로 지우지 않고 다만 부드럽게 다듬는 움직임이었다. 두 번째 별은 머무르지 못하고 흔들리던 마음을 닮았다. 끝자락이 조금 떨리고 있었지만 할아버지는 고치지 않았다. 흔들리는 것도 빛의 일부일세. 그녀의 눈이 조용히 젖어갔다. 평생 부끄럽게 여겼던 불안과 예민함이 빛의 한결로 받아들여지는 순간이었다. 세 번째 별은 가장 깊은 자리에서 천천히 형태를 잡았다. 할아버지는 그 별에는 거의 손을 대지 않았다. 별은 스스로 모양을 정해갔고 어둠을 품어 고요한 빛으로 바꾸어 갔다. 그 별은 그녀가 얼마나 오래 혼자서 밤을 견뎌왔는지 조용히 말해주는 듯 보였다. 할아버지가 양손으로 별을 감싸 아주 작은 숨을 불어넣자 세 번째 별은 비로소 완성되었다. 창문이 열리고 밤 공기가 오두막 안으로 흘러들어왔다. 첫 번째 별이 할아버지의 손을 떠나 천천히 공중으로 떠올랐다. 두 번째 별은 조금 흔들리며 조용히 그 뒤를 이었다. 흔들리기 때문에 조금 더 시간이 걸렸지만 그 흔들림 속에서 별은 스스로 균형을 찾아냈다. 세 번째 별은 어떤 힘도 필요 없다는 듯 고요하게 떠올라 어둠 속으로 스며들었다. 세 개의 별이 골짜기 위로 멀어져 가는 동안 그녀의 가슴 한가운데에도 서늘하면서도 따뜻한 빛이 천천히 차오르고 있었다. 그 빛은 먼 곳으로 향하기 전에 가장 먼저 이 자리에 서 있는 그녀에게 닿았다. 그녀는 아주 길고 오래된 무게를 실어 숨을 한번 내쉬었다. 그 숨과 함께 붙들고 있던 밤들이 조금씩 놓여나갔다. 눈가에 맺힌 눈물은 슬픔이 아니라 다시 잠들 수 있을 것 같은 마음이 흘려보낸 작은 빗방울 같았다. 밖에서는 숲이 조용히 밤을 품고 있었고 오두막 안에는
사라지지 않는 고요가 오랫동안 머물고 있었다. 달빛을 모으는 항아리. 산이 밤을 끌어안는 시간이었다. 해가 서쪽 능선 아래로 완전히 내려가고 나면 산골 마을 위로 아주 느린 보랏빛 어둠이 번져갔다. 집집마다 마당 앞 등불이 하나둘 켜졌고 개울가의 돌멩이들은 남은 빛을 조금씩 놓아주듯 희미한 윤곽만 남긴 채 조용히 자리를 지키고 있었다. 그 산 너머에는 오래전부터 사람들 사이에서만 조심스레 전해지던 이야기가 있었다. 깊은 산속 아무에게나 길을 열어주지 않는 골짜기 한가운데 밤마다 달빛을 받아 반짝이는 항아리가 하나 서 있다는 이야기였다. 아무런 그림도 문양도 새겨져 있지 않은 검은 빛의 항아리. 그런데도 달이 떠오르는 밤이면 항아리 안쪽에서 은빛 물결이 잔잔히 일어나 마치 달빛이 액체가 되어 고이는 것처럼 빛난다고 했다. 사람들은 속삭이듯 덧붙였다. 그 항아리에 달빛이 가득 차오르면 잃어버린 기억이 돌아오거나 잊고 싶은 아픔이 조용히 흘러나간다고. 누군가는 오래전에 잃어버린 아이의 얼굴을 되찾았다고 했고 누군가는 가슴 깊이 박혀있던 후회를 조금 덜어냈다고 했다. 그러나 그 모든 이야기는 언제나 아주 작고 조용하게만 입에서 입으로 옮겨졌다. 골짜기의 위치를 정확히 알고 있는 사람은 아무도 없다고 했고 진짜로 다녀온 사람도 많지 않다고들 했다. 그래서 그 이야기는 전설 같으면서도 어쩐지 아주 가까이 있는 듯 느껴지는 신비한 소문으로만 남아있었다. 도시에서 지내던 한 소녀는 어느 날 우연히 그 오래된 소문을 듣게 되었다. 소녀는 한동안 잠을 제대로 이루지 못하고 지내고 있었다. 밤이면 눈을 감자마자 오래된 장면들이 떠올랐다. 놓쳐버린 기회들, 서툰 말들, 헤어지던 날의 얼굴들, 지키지 못한 약속들, 끝내 용서를 구하지 못한 채 지나쳐버린 사람들. 그 기억들은 하나하나가 가시처럼 가슴에 박혀 있었다. 한번 떠오르면 사라지지 않고 밤새도록 마음을 긁어댔다. 잠을 자려고 누웠다가도 숨이 막히는 듯해 다시 불을 켜고 앉아있는 밤이 많았다. 책을 펴도 글자는 눈에 들어오지 않았고 음악을 틀어도 마음이 가라앉지 않았다. 그러던 어느 날 소녀는 산골에서 내려온 노인이 들려주는 이야기를 듣게 되었다. 달빛을 모으는 항아리에 대한 이야기였다. 달빛을 가득 채우면 잃어버린 기억이 돌아오거나 잊고 싶은 아픔이 흘러나간다 하는 말을 들었을 때 처음에는 허무맹랑한 전설처럼 느껴졌다. 하지만 이야기가 끝난 뒤에도 소녀의 마음 한쪽에는 이상한 여운이 남았다. 아픔을 없앤다는 말 때문만은 아니었다. 달빛을 모은다는 말 자체가 깊은 곳을 살며시 두드렸다. 손에 잡히지 않는 빛을 담는 항아리가 어딘가에 있을지도 모른다는 상상이 어두운 마음속에서 아주 작은 빛처럼 떠올랐다. 그날 밤 소녀는 창문을 열고 하늘을 올려다보았다. 도시의 불빛 사이로 반쯤 깎인 달이 떠 있었다. 달빛은 높은 건물 벽면에 부딪혀 산산이 부서졌다가 다시 어딘가로 흘러갔다. 소녀는 흐릿한 달을 바라보다가 마음속으로 중얼거렸다. 정말 그런 항아리가 있다면 무엇을 담고 싶을지 조용히 떠올려 보았다. 그 질문은 그날로 끝나지 않았다. 버스 창밖으로 스쳐 지나가는 건물들 사이에서도 퇴근 후 비어있는 집으로 돌아가는 골목길에서도 잠자리에 누웠을 때 어둠을 바라보는 순간마다 같은 생각이 다시 떠올랐다. 그리고 어느 밤 마침내 소녀는 작은 배낭을 꾸렸다. 오래 신어발에 익숙해진 운동화, 도톰한 스웨터, 얇은 노트 한 권과 펜, 따뜻한 물이 담긴 텀블러를 차곡차곡 넣었다. 휴대전화는 알람 기능만 켜둔 채 가방 깊숙이 넣었다. 도시의 소리에 묶인 마음을 잠시 풀어두기 위해서였다. 그렇게 소녀의 여행이 시작되었다. 산에 들어서자 도시의 소음은 서서히 뒤로 멀어졌다. 처음 며칠 동안 소녀는 마을 근처 민박집에 머물며 낮에는 들길을 걷고 밤에는 산자락 위로 떠오르는 별과 달을 바라보았다. 마을 사람들 중 몇몇은 소녀의 물음에 웃으며 답했다. 어떤 노부인은 그 항아리 이야기가 아직도 남아있냐며 어린 시절 생각이 난다는 듯 웃었고 또 다른 이웃은 젊었을 때 괜한 호기심으로 산에 들었다가 길만 잃고 내려왔다는 농담을 건넸다. 누군가는 그저 옛날 사람들의 상상에서 나온 이야기라고 했고 누군가는 할머니가 어릴 적에 어딘가까지 따라 올라갔다는 소문을 덧붙였다. 그러나 정작 정확한 길을 알려주는 사람은 없었다. 길을 아는 이가 없어서라기보다 그곳을 쉽게 내어주고 싶지 않은 듯한 조심스러움이 느껴졌다. 소녀는 서두르지 않기로 했다. 산을 찾아온 이유는 분명했지만
답을 재촉하기보다 천천히 걸으며 마음속의 매듭들을 하나씩 들여다보고 싶었다. 아침이 오면 산 아래에는 안개가 흰 호수처럼 깔렸다. 소녀는 민박집 앞 나무 의자에 앉아 김이 모락모락 나는 국밥을 먹으며 안개 위로 떠오르는 태양을 바라보곤 했다. 해가 안개를 서서히 걷어내면 숲의 윤곽이 드러났다. 멀리서 닭 우는 소리, 개 짖는 소리, 밭을 고르는 삽질 소리가 잔잔한 배경처럼 깔렸다. 낮에는 사람들 발길이 드문 숲길을 골라 걸었다. 굽이굽이 이어지는 산책로 위로 햇빛이 나뭇잎 사이를 통과하며 반짝이는 점들을 만들었다. 발밑에 마른 낙엽이 바스락거릴 때마다 소녀는 마음속에 겹겹이 쌓인 낡은 기억들도 함께 밟히는 것 같다고 느꼈다. 밤이 오면 하늘은 도시에서 보던 것과 전혀 다른 얼굴을 보여주었다. 수많은 별들이 조용히 숨을 쉬듯 빛났다. 달이 뜨는 날이면 산등성이 위로 부드러운 빛이 흐르다가 어느새 골짜기 깊숙한 곳까지 스며드는 듯했다. 그 달빛을 따라가듯 바라보고 있노라면 소녀의 마음속에서도 오래된 장면들이 하나둘 떠올랐다. 달빛이 기억의 표면을 살짝 건드리는 것만 같았다. 처음 떠오른 것은 오래전 헤어진 친구의 얼굴이었다. 감정이 격해져 서로에게 깊은 상처가 되었던 날, 소녀는 돌이킬 수 없는 말을 내뱉고 말았었다. 그 말을 내뱉는 순간에도 후회가 밀려왔지만 자존심과 분노가 뒤엉킨 마음은 사과 한마디조차 꺼내지 못하게 만들었다. 그날 이후로 두 사람의 거리는 다시 좁혀지지 않았다. 시간이 한참 흐른 뒤에도 그날의 장면이 떠오르면 마음 깊은 곳이 서늘해졌다. 지금이라도 연락을 해볼까 마음먹은 적도 있었지만 이미 너무 늦어버린 것은 아닐지 두려움이 앞섰다. 달빛이 산길 위로 내려앉던 밤, 소녀는 마음속으로 조용히 되뇌었다. 언젠가 항아리 앞에 서게 된다면 이날의 기억을 조금은 내려놓을 수 있을지 떠올려 보았다. 두 번째로 떠오른 것은 부모와의 마지막 대화였다. 늘 기대와 걱정을 함께 담아 묻던 안부, 잘 지내느냐는 말 뒤에 숨겨진 안도와 서운함. 소녀는 일이 바쁘고 마음이 복잡하다는 이유로 그 마음을 귀찮게 느끼곤 했다. 따뜻함을 밀어내듯 짧게 대답하고 대화를 끊어버린 날도 있었다. 그러던 어느 날 예고 없이 사고 소식이 찾아왔다. 준비할 틈도 없는 이별 앞에서 소녀는 한동안 제대로 울지도 못한 채 지냈다. 눈물은 나왔지만 그보다 더 크게 밀려온 것은 말로 다 할 수 없는 공허함이었다. 소녀는 스스로에게 수없이 물었다. 왜 그때 조금 더 마음을 열어 보이지 못했는지, 왜 한 번 더 안아달라는 말, 기다려달라는 말을 하지 못했는지. 그 질문들은 긴 세월 동안 밤마다 다시 떠올라 소녀의 마음을 붙잡았다. 며칠 동안 소녀는 날마다 숲을 걸으며 자신의 기억들을 하나씩 꺼내보았다. 쓸데없어 보였던 작은 실수들이 왜 이토록 오래 마음속에 남아있는지, 그것이 단순한 부끄러움 때문인지 후회 때문인지, 아니면 돌아갈 수 없는 시간에 대한 그리움 때문인지 천천히 조금씩 들여다보았다. 산에 오른 지 일주일쯤 되었을 때 소녀는 마침내 민박집 할아버지에게 조심스레 물었다. 달빛을 모으는 항아리 이야기가 이 근처에도 전해지는지, 정말 그런 곳이 있는지, 그저 소문으로만 들어온 골짜기가 실제로 존재하는지 조용히 여쭈었다. 할아버지는 한참 동안 말없이 소녀를 바라보았다. 오랜 세월 산을 지켜보며 쌓인 그림자가 눈동자에 어른거렸다. 농담을 기대하는 눈빛이 아님을 느끼자 할아버지는 조금 낮은 목소리로 입을 열었다. 한때 자신도 젊은 시절 그곳을 찾아 올라간 적이 있었다고 했다. 다들 허튼 소리라고 했지만 이상하게도 그 길만은 마음에서 떨어지지 않아 결국 산을 올랐다는 이야기였다. 소녀는 조심스럽게 물었다. 정말 항아리를 보았는지, 아니면 마음속에서만 그려낸 풍경이었는지. 할아버지는 쉽게 단정하지 않았다. 항아리였는지, 마음이 만들어낸 모습이었는지는 지금도 확신할 수 없지만 달빛이 모여드는 자리만큼은 분명히 있었노라고. 그곳에 섰을 때의 공기와 바람의 느낌은 아직도 몸이 기억하고 있다고 말했다. 그러고는 골짜기로 가는 길을 조심스레 알려주었다. 새벽 안개가 가장 짙어질 때 산길로 들어갈 것, 크게 자란 상수리나무 세 그루가 모여 서 있는 갈림길이 나올 것, 겉으로 보기에는 편해 보이는 왼쪽 길 대신 사람들이 거의 밟지 않은 오른쪽 좁은 길을 택할 것. 그 길을 따라 한참을 올라가다 보면 어느 지점부터 바람 소리가 이상하게 맑게 들려올 텐데 그때부터는 산이 알아서 이끄는 대로 가게 될 것이라고.
그리고 마지막으로 한 가지 말을 덧붙였다. 골짜기는 무언가를 버리러 가는 곳이라기보다 무엇을 남겨두고 올지 생각하러 가는 자리라는 것. 잊고 싶은 것들만 잔뜩 움켜쥔 채 올라가면 산이 길을 막을 수도 있다는 말이었다. 그 말의 뜻을 소녀는 완전히 이해할 수는 없었지만 언젠가 항아리 앞에 서게 되면 그 의미를 알게 될 것 같은 예감이 들었다. 다음 날 새벽, 산은 흰 숨을 깊게 내쉬고 있었다. 안개는 발목을 부드럽게 감싸 오르다가 어느새 허리께까지 차올랐다. 나무들의 윗부분은 안개 위로 떠있는 섬처럼 보였다. 소녀는 배낭을 메고 할아버지가 가르쳐준 방향으로 천천히 걸음을 옮겼다. 발밑의 길은 밤새 내린 이슬에 촉촉했다. 어디선가 새들이 울어주었고 멀리서 물 흐르는 소리가 들렸다. 한참을 걷자 상수리나무 세 그루가 나란히 서 있는 갈림길이 나타났다. 왼쪽 길은 이미 많은 발걸음이 지나간 듯 매끄럽고 편안해 보였다. 반면 오른쪽 길은 작은 풀들이 길을 가로막고 낮은 가지들이 조금씩 몸을 스치게 만드는 좁은 길이었다. 그러나 그 사이로 희미하게 이어진 발자취 같은 흔적이 보였다. 소녀는 잠시 눈을 감고 마음속으로 할아버지의 말을 떠올렸다. 무엇을 버리러 가는 길이 아니라 무엇을 남겨두고 올지 생각하는 길이라는 말. 그리고 조용히 숨을 내쉬며 오른쪽 길로 발을 디뎠다. 길은 생각보다 가팔랐다. 숨은 점점 가빠지고 다리는 묵직해졌지만 소녀는 발걸음을 멈추고 싶지 않았다. 나무 사이로 비스듬히 스며드는 새벽빛이 푸른 남색에서 연한 회색, 다시 옅은 금빛으로 조금씩 바뀌고 있었다. 얼마나 올랐을까? 어느 순간 바람 소리가 달라졌다. 처음에는 나뭇잎이 스치는 소리인 줄 알았지만 귀를 기울이자 그 안에 아주 맑고 가는 울림이 섞여 있는 것이 느껴졌다. 멀리서 바람종이 흔들리는 듯한 소리였다. 안개 속 어디에선가 투명한 금속성의 선율이 가늘게 떨리며 흘러나왔다. 소녀는 그 소리를 따라 발걸음을 옮겼다. 발밑의 흙은 점점 부드러워지고 나무들 사이가 조금씩 넓어졌다. 마침내 눈앞에 작은 골짜기가 펼쳐졌다. 골짜기 한가운데에는 둥근 공터가 있었다. 공터를 둘러싼 나무들은 오래도록 함께 서 있었던 친구들처럼 서로의 자리를 잘 알고 있다는 듯 고요히 서 있었다. 공터 한가운데 낡은 돌기둥 위에 검은 빛의 항아리 하나가 조용히 올려져 있었다. 멀리서 보면 그저 오래된 옹기처럼 보였지만 가까이 다가가자 항아리 안쪽에서 옅은 은빛이 천천히 일렁이는 것이 보였다. 아직 달이 높이 뜨기 전인 새벽이었으므로 그 빛은 분명 현재의 달빛이 아니라 어딘가에서 오래 머물던 빛이 남아있는 것처럼 보였다. 항아리 안은 깊지 않아 보였지만 빛은 바닥에서 곧게 멈추지 않고 아래로 끝없이 이어지는 우물처럼 느껴지게 만들었다. 은빛의 물결은 매우 느리게 숨을 쉬듯 움직이고 있었다. 그때 어디선가 바람이 지나갔다. 나뭇잎이 부드럽게 흔들리는 소리가 들렸고 함께 매달려 있던 바람종 하나가 맑은 소리를 내며 울렸다. 그 소리는 도시에서 듣던 어떤 소리보다도 투명했다. 먼저 들었던 바람종의 이야기와 연결되는 듯한 묘한 신비로움이 골짜기 안에 감돌았다. 소녀는 항아리 앞에 서서 숨을 고르고 천천히 눈을 감았다. 눈을 감자 마음 깊은 곳에서 오래 묵은 그림들이 떠올랐다. 친구의 표정, 싸늘해진 공기, 자신도 멈추고 싶었지만 끝내 뱉어버리고 말았던 말들. 그날 이후 돌아서 버린 뒷모습과 계속해서 하지 못한 사과의 말이 긴 그림자처럼 마음 안을 서성이곤 했다. 그 위로 또 다른 장면이 겹쳐졌다. 병실 창가에 앉아있던 부모의 뒷모습, 무심코 툭 던졌던 차가운 말, 잠시 흐르던 침묵과 그 뒤에 숨겨져 있던 사랑과 걱정. 그 사진 같은 순간들 위로 예고 없는 이별의 소식이 겹쳐 들어왔다. 어느 날 갑자기 모든 것이 끊어졌다는 사실을 들었을 때 소녀는 울면서도 실감하지 못하는 마음으로 오랫동안 떠돌았다. 기억들은 항아리 속 은빛 물결 위에 떠있는 조각처럼 하나씩 떠올랐다. 커다란 후회와 부끄러움, 미안함과 그리움이 함께 엉켜 있었다. 그 장면들을 떠올리는 것만으로도 가슴이 조여왔지만 소녀는 이번만큼은 그 감정을 외면하지 않기로 했다. 항아리 앞 달빛이 내려오는 자리에서는 억지로 기억을 밀어내지 않고 그대로 바라보고 싶었다. 소녀는 마음속으로 천천히 그때의 자신을 떠올렸다. 서툴렀던 말투, 다듬어지지 않은 마음, 그래도 나름의 진심을 품고 있었던 어린 모습을 함께 떠올렸다. 그때의 자신을 미워하는 대신 그저 있는 그대로 바라보려 했었다.
그 순간 마음 어딘가에 단단한 매듭이 아주 조금 느슨해지는 듯했다. 얼마 후 소녀는 등 뒤에서 느껴지는 시선을 느꼈다. 돌아보니 낯선 노인이 서 있었다. 오래된 나무 껍질을 닮은 손과 산중의 세월을 따라온 듯한 눈빛을 가진 사람이었다. 노인은 서두르지 않고 소녀 가까이 다가와 항아리 옆 흙바닥에 조용히 걸터 앉았다. 손바닥으로 공터의 흙을 한번 쓸어내리며 천천히 숨을 고르는 듯했다. 산의 길을 묻는 이들은 많지만 이 공터와 항아리 앞까지 오는 사람은 많지 않았다고 노인은 낮은 목소리로 말을 건넸다. 소녀는 자신이 어떻게 여기까지 오게 되었는지 길을 알려준 노인의 이야기와 함께 도시에서 지내며 겪었던 밤들을 조금씩 떠올렸다. 그 이야기를 모두 입 밖으로 내지 않아도 노인은 어느 정도를 이미 알고 있는 사람처럼 고개를 끄덕였다. 노인은 이 항아리가 밤이 되면 달빛을 모으는 자리라는 것을 인정하면서도 달빛만 모으는 것은 아니라고 말했다. 사람들의 마음 역시 이곳으로 흘러들어온다고 기억과 아픔 그 사이에 머물던 것들이 달빛을 따라 잠시 내려앉는 자리라고 덧붙였다. 항아리는 무언가를 지워주는 그릇이 아니며 대신 들어주는 자리일 뿐이라고 했다. 무엇을 버릴지 대신 결정해 주지도 않고 어떤 기억을 남길지 선택해 주지도 않는다고 했다. 그 말은 단순하면서도 깊은 울림을 남겼다. 소녀는 자신이 이곳에 올라오기 전까지 잊고 싶은 기억들만 떠올리며 그것들을 한꺼번에 비워낼 수 있기를 바랐던 것을 떠올렸다. 하지만 지금 항아리 앞에 서 있으니 막상 모든 것을 비워버리고 싶은 마음만 있는 것은 아니라는 사실을 서서히 깨닫게 되었다. 해는 점점 더 높아올랐고 골짜기 안의 안개는 거의 다 걷혀 있었다. 그러나 항아리 안쪽의 은빛은 여전히 조용히 자리하고 있었다. 노인은 오늘은 여기까지 보는 것이 좋겠다며 항아리에 손을 대는 일을 서두르지 말라고 했다. 이곳은 한번 찾아왔다고 사라지는 장소가 아니니 마음이 정리될 때 다시 올라와도 된다고 말했다. 이 길을 한번 찾은 사람은 마음을 잊지 않으면 언제든 다시 올 수 있지만 다시 올 때마다 마음의 모양이 달라질 것이라는 말도 덧붙였다. 소녀는 그 말을 마음속 깊은 곳에 새겨두었다. 노인이 숲길 쪽으로 사라지고 나자 공터에는 다시 항아리와 소녀만 남았다. 골짜기 한가운데는 이 항아리만큼 고요했지만 번잡한 침묵이 아니라 오래 비워둔 방처럼 숨 쉴 수 있는 여백이 느껴지는 고요였다. 그날 밤 소녀는 산 아래로 내려가지 않았다. 공터에서 조금 떨어진 곳에 작은 자리를 잡았다. 나무 사이에 천을 걸어 간단한 비를 막는 쉼터를 만들고 가져온 텐트를 치고 앉아 숲의 소리를 들었다. 해가 기울면서 서쪽 하늘이 깊은 파란색으로 어두워졌다. 별 하나가 떠올랐고 점점 더 많은 별들이 밤하늘을 채웠다. 달이 능선 너머로 천천히 떠오르자 골짜기 위로 부드러운 빛이 흘러내렸다. 나뭇잎 가장자리에 가느다란 빛의 선이 생겨났고 돌멩이와 풀잎에도 달빛의 얇은 막이 조용히 깔렸다. 그리고 어느 순간 항아리 안쪽의 빛이 눈에 띄게 달라지기 시작했다. 은빛의 물결은 달빛이 내려오는 방향을 따라 조금 더 깊고 잔잔하게 흔들렸다. 하늘의 달빛이 보이지 않는 실을 따라 느리게 항아리 안으로 내려오는 듯한 느낌이 들었다. 소녀는 숨을 죽이고 그 모습을 바라보았다. 심장 뛰는 소리가 조금씩 느려지고 마음을 채우고 있던 복잡한 생각들이 달빛을 따라 서서히 뒤로 물러나는 것 같았다. 달빛은 서두르지 않았다. 아주 긴 시간을 들여 조금씩 조용히 항아리 속을 채워나갔다. 그 모습을 오래 바라보는 사이 소녀의 마음 깊은 곳에서도 무엇인가 아주 느리게 움직이기 시작했다. 그동안 꽉 움켜쥐고 있던 후회와 미련, 쉽게 놓지 못했던 장면들이 달빛이 내려오는 속도에 맞추어 조금씩 표면 가까이 떠올랐다. 소녀는 항아리 앞에 앉아 자신의 기억들을 하나씩 떠올렸다. 친구와 마음이 어긋나던 날, 부모와의 마지막 통화, 제대로 해내지 못했다고 생각했던 일들, 스스로를 탓하며 지새운 밤들. 그 기억을 꺼낼 때마다 가슴이 다시 아려왔다. 하지만 이번에는 그 고통을 피하지 않고 달빛 아래에서 조용히 마주 보기로 했다. 만약 그때 조금 덜 급하게 화를 냈더라면 어땠을지, 조금 더 솔직하게 두려움을 털어놓았다면 어땠을지, 마지막 인사 대신 한 번 더 머물러 달라고 부탁했다면 어땠을지, 끝나버린 시간을 향해 수많은 가정을 떠올리며 소녀는 자신이 가진 질문들을 하나씩 바라보았다. 그러다 문득 깨달았다. 그 질문들이 끝없이 떠오르는 이유가
단지 후회 때문만은 아니라는 사실을. 그 모든 질문 뒤에는 그 시간들이 그만큼 소중했다는 고백이 숨어 있었다. 잊고 싶다고 말하면서도 사실은 잊어버리고 싶지 않았던 장면들. 아프지만 그 아픔 속에 분명히 빛나는 무언가가 있었다는 깨달음이 달빛을 따라 천천히 마음속으로 스며들었다. 친구와 다투던 순간에도 그 관계를 지키고 싶었던 마음이 분명히 있었고, 부모에게 서툴게 대하던 말들 속에도 의지하고 싶었던 마음과 사랑받고 싶었다는 마음이 함께 숨어 있었다. 달빛은 그런 마음의 결을 따라 조용히 흘렀다. 밤이 깊어질수록 항아리 안쪽의 빛은 더욱 고요해졌다. 어느 순간 소녀는 자신이 떠올린 기억들이 마치 항아리 속 물결 위에 떠있는 조각처럼 느껴졌다. 조각 하나하나를 바라보며 소녀는 마음속으로 천천히 속삭였다. 그때의 자신은 미숙했고 서툴렀지만 그 또한 거짓이 아닌 자기 자신이었다는 사실을 인정했다. 그 말을 조용히 되뇌는 동안 마음 한가운데 놓여있던 단단한 돌덩이가 모서리를 조금씩 잃어가는 것 같았다. 눈가에는 어느새 눈물이 고였다. 그러나 그것은 억눌린 슬픔이 터져나오는 눈물이 아니라 오래 미뤄두었던 이해가 서서히 내려앉으며 자연스럽게 흘러나온 눈물에 가까웠다. 소녀는 손등으로 눈가를 살짝 훔치고 다시 항아리 안쪽을 바라보았다. 은빛의 물결은 여전히 조용히 흔들리고 있었다. 항아리는 아무 말도 하지 않았지만 듣고 있다는 느낌이 골짜기 전체를 가득 채웠다. 새벽에 가까워지자 다른 하늘의 한쪽 끝으로 기울어갔다. 항아리 속빛도 조금씩 옅어졌지만 아주 깊은 곳에는 여전히 부드러운 은빛이 남아있었다. 이제 소녀는 선택을 해야 했다. 자신의 기억을 이곳에 맡길 것인지 아니면 아무것도 담지 않은 채 떠날 것인지. 처음 이 산에 올랐을 때는 아픔을 비워내고 싶다는 마음이 더 컸다. 그러나 지금 항아리 앞에 서 있는 소녀의 마음은 조금 달라져 있었다. 소녀는 천천히 손을 들어 항아리 위로 가져갔다. 손바닥에는 긴 밤을 통과해온 온기가 남아 있었다. 달빛은 손등에 얇은 선을 그어주듯 내려앉았다. 그 순간 소녀는 마음속 깊은 곳에서 조용히 하나의 결심을 했다. 이제 이 아픔까지도 자신의 일부로 두겠다고. 항아리에 손을 담그지도 기억을 쏟아 붓지도 않기로 했다. 대신 지금 이 자리에서 스스로의 아픔을 인정하고 받아들이기로 했다. 이 기억들은 잊어버리고 싶은 상처가 아니라 다시는 돌아오지 않을 시간의 그림자라는 것, 그리고 그 시간을 지나온 자신이 여기까지 걸어와 서 있다는 사실을 달빛 아래에서 조용히 인정하기로 했다. 그 결심을 하는 순간 묘한 평온이 가슴 안으로 흘러들었다. 아픔 자체가 사라진 것은 아니었지만 그 아픔을 바라보는 눈빛이 분명히 달라졌다. 이제 그 기억들은 마음을 찢는 가시가 아니라 나무의 나이테처럼 느껴졌다. 살아온 시간을 고스란히 품고 있는 둥근 무늬로 소녀 안에 조용히 자리 잡기 시작했다. 소녀는 천천히 손을 내렸다. 항아리는 여전히 아무 말 없이 빛날 뿐이었다. 항아리 속은 달빛만 담고 있는 듯 비어 있었지만 소녀는 이상하게도 더 깊은 충만함을 느꼈다. 자신이 비우지 않은 자리를 이제 스스로 품고 살아가야 한다는 사실이 두렵기보다 조용한 다짐처럼 느껴졌다. 새벽이 밝아 올 즈음 소녀는 골짜기를 떠났다. 뒤돌아보면 언제든 다시 올 수 있을 것 같은 길이었지만 굳이 여러 번 오르내릴 필요는 없을 것 같았다. 한 번의 밤만으로도 충분히 깊은 시간을 건넜다고 느꼈기 때문이다. 산을 내려오는 발걸음은 올라갈 때와 달랐다. 여전히 마음 한구석에서는 아픔이 살짝 쑤시는 듯했지만 그 아픔이 이제 모든 것을 뒤덮지는 않았다. 마음의 한자리에 조용히 앉아있는 존재처럼 느껴졌다. 마을로 돌아와 민박집 문을 열었을 때 할아버지는 아무런 질문도 하지 않고 소녀를 맞이했다. 테이블 위에는 따뜻한 차 한 잔이 놓여 있었고 소녀는 두 손으로 머그컵을 감싸 쥐었다. 따뜻함이 손바닥에서 팔을 타고 가슴께까지 올라왔다. 잠시 아무 말 없이 차를 마시는 사이 밤새 골짜기에서 겪었던 일들이 머릿속에서 천천히 정리되어 갔다. 한참 뒤에야 할아버지는 조용히 물었다. 항아리를 보고 온 느낌이 어떠했는지. 소녀는 잠시 눈을 감았다 뜨고는 그곳에 항아리가 비어있는 듯 느껴졌다고, 그리고 이상하게도 그 비어있음이 마음에는 좋게 다가왔다고 답했다. 할아버지는 더 묻지 않고 미소를 지었다. 그 짧은 대답만으로도 소녀가 밤새 어떤 길을 걸어왔는지 어느 정도 느낄 수 있었기 때문이었다. 며칠이 흐른 뒤 소녀는 다시 도시로 돌아갈 준비를 했다.
배낭 안에는 산에서 적어 내려간 노트가 들어 있었다. 첫 장에는 달빛을 모으는 항아리 이야기와 골짜기의 풍경이 적혀 있었고 그 아래에는 자신의 마음을 들여다본 기록이 조용히 이어져 있었다. 버스가 산을 벗어나자 창밖으로 능선이 점점 멀어졌다. 나무들은 여전히 제자리에서 산을 지키고 있었고 어딘가 골짜기 한가운데에서는 밤마다 항아리가 달빛을 받아 반짝이고 있으리라는 생각이 들었다. 그러나 이제 소녀는 그 항아리에 자신의 아픔을 맡기고 싶지 않았다. 대신 그 항아리처럼 자신 안에도 조용히 빛을 모으고 싶다는 마음이 생겼다. 기억을 지워버리기 위해서가 아니라 기억을 안고 살아가기 위해서였다. 버스창에 비친 자신의 얼굴은 산에 오르기 전과 크게 달라진 것 같지 않았지만 눈동자 어딘가에는 이전에는 없던 빛이 어른거리고 있었다. 소녀는 마음속으로 조용히 다짐했다. 이 아픔까지도 자신 안에 안고 가겠다고. 언젠가 누군가의 이야기를 들어줄 수 있는 사람이 되기 위해 지금의 기억들을 너무 쉽게 버리지 않겠다고. 도시로 돌아온 뒤에도 밤이 되어 창문을 열면 하늘 위로 작은 달이 떠올랐다. 빌딩 사이로 흐르는 달빛은 어디에도 담기지 않는 것처럼 보였지만 소녀는 알고 있었다. 어딘가 깊은 산속 그 골짜기에서는 오늘도 항아리가 조용히 달빛을 모으고 있다는 것을, 그리고 그 항아리에 비어있는 자리처럼 자신의 마음에도 아픔과 기억을 함께 품은 빈틈이 생겼다는 것을, 그 빈틈은 상처가 아니라 숨을 쉴 수 있는 여백이 되어 언젠가 다른 이의 마음 이야기를 조용히 받아줄 수 있는 작은 그릇으로 자라날 준비를 하고 있었다. 이렇게 달빛을 모으는 항아리는 오늘도 서두르지 않고 그 자리를 지키며 누군가의 기억과 눈물, 그 안에 숨어있는 사랑과 후회와 성장의 흔적을 조용히 비추는 빛이 되고 있었다. 그리고 그곳을 다녀간 소녀의 마음 또한 다시 도시의 밤하늘 아래에서 아주 천천히 조용히 빛을 모으고 있었다. 시간이 멈춘 정원의 주인. 어느 오래된 저택의 뒤편, 사람들의 발길이 거의 닿지 않는 깊은 곳에 작은 문 하나가 숨어 있었다. 덩굴 장미가 문턱을 감싸고 있었고 바람이 불어도 흔들리지 않는 잎사귀들은 오래전부터 그 자리를 지켜온 듯 고요했다. 저 문을 연 사람은 거의 없었다. 존재를 아는 이도 극히 드물었고 알고 있더라도 쉽게 다가가려 하지 않았다. 이유를 묻는다면 대답은 단순했다. 그곳은 시간이 멈추는 장소라 믿어졌기 때문이다. 어느 날 저택을 찾은 한 손님이 있었다. 그는 먼 길을 걸어온 듯 피곤한 걸음이었으며 얼굴에는 무언가 오래 붙잡아온 생각의 그림자가 드리워져 있었다. 저택 주인은 손님에게 쉬어갈 곳을 안내해 주었고 손님은 감사의 뜻을 담아 고개를 숙였지만 마음은 여전히 어딘가 불안하게 흔들리고 있었다. 밤이 깊어지자 그는 저택 뒤편을 산책하기로 마음먹었다. 잠이 쉽게 오지 않을 때면 몸을 천천히 움직이며 마음을 가라앉히는 것이 습관처럼 되어 있었다. 그는 조용한 돌길을 따라 걷다가 덩굴로 반쯤 가려진 작은 문 앞에서 발걸음을 멈추었다. 낮에는 미처 보지 못했던 문이었다. 손님은 문을 바라보며 잠시 생각에 잠겼다. 문틀에 내려앉은 먼지는 오래된 기척을 품고 있었고 손잡이는 오랜 세월 사람 손을 타지 않은 듯 무겁고 차가워 보였다. 그러나 문 너머에서 아주 은은한 빛이 스며 나오는 것 같았다. 확신할 순 없었지만 어둠 속에서도 빛이 자신을 부르고 있는 듯한 기분이 들었다. 손님은 손잡이를 천천히 잡았다. 작은 소리가 나며 문이 열렸고 그 안쪽으로는 전혀 다른 세계가 펼쳐졌다. 빛은 실체 없는 먼지처럼 조용히 떠다니고 있었고 공기의 흐름은 어떤 시간도 지나가지 않은 듯 고요했다. 정원은 거대한 그림처럼 잠들어 있었다. 바람 한 점 없었고 풀잎 하나도 흔들리지 않았다. 꽃잎들은 흩날리다 멈춘 듯 허공에 고요히 머물러 있었고 작은 샘물 위로는 물결이 생기지 않았다. 손님은 숨을 잠시 멈추었다. 그 풍경은 현실이라기보다는 꿈에 가까웠다. 그때 정원 깊은 곳에서 천천히 걸어오는 발소리가 들렸다. 아주 부드럽고 일정한 보폭의 소리였다. 손님은 몸을 돌려 소리가 나는 방향을 바라보았다. 빛이 스며드는 길끝에서 한 사람이 나타났다. 회색빛의 긴 겉옷을 입고 머리에는 가벼운 모자를 눌러쓴 채 조용한 걸음으로 다가오는 이는 바로 이 정원의 주인이자 정원사였다. 정원사는 손님에게 미소를 지었다. 마치 오래전부터 손님이 이곳에 올 것을 알고 있었다는 듯한 표정이었다. 손님은 말없이 인사를 건넸고 정원사는 고개를 천천히 끄덕이며 정원 한가운데로 손짓했다.
말을 하지 않았지만 함께 걸어가자는 뜻이 분명했다. 손님은 정원사 옆을 따라 걷기 시작했다. 바닥에 잔디는 발에 닿아도 눌리지 않았고 꽃잎 사이를 지나가는 바람의 기척은 어디에도 없었다. 모든 것이 멈춰 있었다. 하지만 멈춤은 죽은 정적이 아니라 살아있고 숨 쉬되 움직임을 멈춘 고요함에 가까웠다. 정원사는 잠시 발걸음을 멈추고 손님을 바라보았다. 입술이 미세하게 움직였다. 묻지 않아도 들리는 듯한 목소리가 마음속 깊은 곳에 파문처럼 번졌다. 이곳은 시간이 잠시 쉬어가는 자리입니다. 여기서는 어떤 생각도 서두를 필요가 없습니다. 당신 마음이 편해질 때까지 이 정원은 그대로 당신을 기다릴 것입니다. 손님은 그 말의 울림이 어디에서 들려온 것인지 정확히 알 수 없었다. 그러나 그 의미가 자연스럽게 마음에 스며들어 몸의 힘이 서서히 빠져나가는 것을 느꼈다. 오랫동안 쥐고 있었던 걱정과 피로가 서서히 바람 없는 공기 속으로 녹아들었다. 정원의 한가운데에는 오래된 나무 한 그루가 기둥처럼 서 있었다. 굵은 가지들은 하늘을 향해 뻗어 있었고 나무 껍질에는 오랜 세월이 새긴 무늬가 깊게 새겨져 있었다. 그 나무 아래에서 작은 새 한 마리가 내려앉아 손님을 바라보고 있었다. 날개의 무늬는 밤하늘의 색을 닮은 듯 은은한 파란빛을 띠고 있었다. 새는 긴 소리를 내지 않았다. 작고 짧은 울음이었지만 그 소리는 어딘가 낮고 깊게 울려 손님의 마음을 어루만졌다. 정원사는 나무 옆에 가만히 앉았다. 손님도 천천히 옆에 앉아 정원을 바라보았다. 가만히 귀 기울이면 바람은 멈추어 있어도 꽃과 나무들이 아주 작은 속삭임을 하고 있는 듯한 기분이 들었다. 움직이지 않는 정적 속에서 오히려 더 선명하게 들려오는 침묵의 소리였다. 시간이 흐르고 있는지 아닌지 알 수 없었다. 달빛이 있는 것도 아니고 햇빛이 있는 것도 아니었다. 정원 전체가 스스로 빛을 품고 있는 듯한 은은한 밝음만이 공간을 채웠다. 손님은 이곳에 오기 전 마음속 깊은 곳에서 느끼던 무거움을 떠올렸다. 사람들과의 관계 속에서 풀리지 않던 의문들, 자신이 앞으로 나아가야 하는 길에 대한 불안들, 그리고 오래전부터 지워지지 않던 작은 후회들. 그런 것들이 이 정원에 들어오자 마치 먼지가 되어 사라진 듯했다. 정원은 아무 말도 하지 않았지만 침묵 속에서 손님은 오히려 더 많은 이야기를 듣고 있는 것 같았다. 정원사는 손님의 표정이 조금 밝아진 것을 보고 조용히 일어섰다. 그는 정원의 가장자리에 있는 작은 길로 걸어갔다. 손님은 조금 뒤따라 그 뒤를 따라가며 주위를 살폈다. 그 길은 작은 연못으로 이어지고 있었다. 연못 위에는 물결이 없었고 표면은 유리처럼 매끄러웠다. 물속에는 허공에 뜬 듯이 멈춰있는 낙엽들이 떠 있었다. 놀랍게도 물속의 세계 또한 그대로 멈춰 있었다. 정원사는 손님에게 연못을 가만히 바라보도록 손짓했다. 손님은 연못 위로 몸을 숙였다. 그러자 연못 위에 비친 자신의 얼굴이 아주 천천히 흐려지더니 어느 순간 완전히 사라지고 말았다. 대신 그 자리에 떠오른 것은 오래전 기억 속 풍경이었다. 어린 시절의 어느 여름날 따뜻한 햇살 아래서 아직 잃어버리지 않았던 순수한 마음이 뛰놀던 모습. 어디에도 걸림돌이 없던 천천한 시간. 그때의 얼굴은 지금보다 훨씬 밝았다. 손님의 마음속에 조용한 떨림이 일었다. 기억은 잊은 듯했지만 사실 마음 깊은 곳에서 그 무언가는 계속 자신을 불러왔던 것인지도 몰랐다. 연못의 빛이 점점 흐려지더니 다시 현실의 정원으로 돌아왔다. 정원사는 손님의 반응을 지켜보며 조용히 고개를 숙였다. 그리고 나지막한 마음의 울림이 다시 한번 들렸다. 당신은 여기에 온 이유를 잊지 않았습니다. 다만 오래도록 마음속 깊이 숨겨두었을 뿐입니다. 이 정원은 잊고 있던 마음을 다시 보여주는 자리일 뿐이죠. 손님은 말없이 천천히 숨을 들이쉬었다. 가슴 안에서 굳어있던 무언가가 조금씩 풀어지는 느낌이었다. 이곳의 공기는 움직이지 않았지만 대신 마음속의 공기는 더 깊고 부드럽게 흐르는 듯했다. 그때 은은한 파란빛을 띠던 새가 다시 날아와 손님 주변을 천천히 한 바퀴 돌았다. 새의 날갯짓은 공기 속에 작은 파동을 만들었지만 그 파동조차 멈춘 시간 속에서 아주 천천히 거의 느려진 움직임으로 퍼져갔다. 새는 손님 앞에 작은 돌 위에 내려앉아 고개를 기울였다. 마치 이곳에 담긴 이야기의 다음 장을 보여주겠다는 듯한 표정이었다. 정원사는 손님에게 앞으로 조금 더 걸어보자고 손짓했다. 그 길의 끝에는 이 정원이 왜 멈춰 있는지, 어떤 이야기를 품어왔는지,
그리고 손님이 여기서 무엇을 찾게 될지 조금씩 드러나는 공간이 있었다. 정원사는 손님을 이끌어 연못에서 조금 떨어진 좁은 길로 들어섰다. 길은 나무와 나무 사이로 이어져 있었고 어디까지 이어지는지 알 수 없을 만큼 깊고 고요해 보였다. 손님은 발걸음을 옮기며 다시 한번 주변을 둘러보았다. 모든 것이 멈춰 있었지만 이 멈춤은 생명이 꺼진 정적이 아니었다. 오히려 모든 생명이 숨을 고르고 있는 듯한 느린 호흡이 있었다. 나무 사이를 걷다 보면 새가 간혹 나뭇가지에 앉아 있는 것이 보였다. 날개를 살짝 펴다 만모습으로 멈춘 채 눈동자만이 가늘게 떨리는 듯한 기척을 남기고 있었다. 손님은 그 떨림조차 시간의 틈에서 비치는 자연의 신비처럼 느껴졌다. 그 떨림이 한번 지나갈 때마다 마음속의 미세한 긴장들이 조금씩 풀어지는 듯했다. 정원사는 걸음을 멈추고 손님에게 주변을 가만히 바라보도록 했다. 그는 나무에 손을 얹지 않았지만 손님의 마음속에 어딘가 나무의 촉감이 스며드는 듯한 울림이 전해졌다. 이곳의 나무들은 말을 하지 않았지만 오래전부터 수많은 방문자들의 마음을 받아온 듯했다. 그 마음들이 나무결에 켜켜이 쌓이고 시간 속에 맴돌다 조용한 진동으로 남아있는 것 같았다. 손님은 자신도 모르게 호흡을 길게 내쉬었다. 그동안 무거웠던 상념들이 정원의 깊은 곳으로 빨려 들어가는 듯한 느낌이 들었기 때문이다. 마치 이곳에서는 어떤 감정도 남아있지 않아도 되는 것처럼 그저 놓여 있어도 되는 것처럼 느껴졌다. 길은 점점 넓어지며 작은 터를 이루었다. 그 중심에는 오래된 석상이 하나 놓여 있었다. 석상은 오래전 누군가 정원의 중심이 될 상징으로 세운 것처럼 보였다. 얼굴은 모호하게 깎여 있었고 몸체에는 시간이 만든 자국들이 깊게 패여 있었지만 그 안에서 묘하게 따뜻한 기운이 스며 나왔다. 정원사는 석상 곁에 서서 손님이 가까이 다가오기를 기다렸다. 손님은 조심스레 석상 앞으로 다가갔다. 손을 뻗으면 닿을 만한 거리였지만 손님은 석상을 만지지 않았다. 만지지 않아도 충분히 느껴지는 것이 있었기 때문이다. 석상 앞에 서자 갑자기 주변의 공기가 아주 조금 흔들리는 듯했다. 정원 전체는 여전히 고요했지만 이 작은 터에서만큼은 무언가 보이지 않는 흐름이 일렁이고 있었다. 그 흐름은 마치 오래전부터 기다려온 이야기가 깨어나는 듯한 감각이었다. 손님은 그 흐름 속에서 자신이 잊고 지낸 또 다른 기억의 조각을 떠올렸다. 누구에게도 쉽게 털어놓지 못했던 후회들, 지금도 마음 한구석을 무겁게 짓누르고 있는 실수들, 그리고 자신도 모르게 붙잡아온 염려들이 잔물결처럼 일어났다. 그 기억들은 정원을 스치는 바람처럼 부드럽게 지나갔다. 그저 떠오를 뿐 더 이상 마음을 세게 잡아당기지 않았다. 그 순간 정원사는 마음속으로만 들리는 낮은 목소리처럼 울려오는 기운을 전했다. 여기에 들르는 이들은 모두 무언가를 놓고 갑니다. 누군가는 후회를, 누군가는 두려움을, 누군가는 자신도 몰랐던 마음의 무게를 내려두고 가죠. 정원은 그것을 기억하지 않습니다. 그저 흘러가는 것을 허락할 뿐이지요. 손님은 그 말의 울림이 가슴속에서 오래 머물렀다. 놓고 간다는 말은 어쩌면 쉬운 것처럼 들리지만 실제로는 가장 어려운 일 중 하나였다. 놓으려는 순간 마음은 붙잡으려 했고 붙잡는 동안에는 내려놓을 용기가 생기지 않았다. 그러나 지금 이곳에서는 그 모든 것이 자연스럽고 당연하게 느껴졌다. 붙잡아도 내려놓아도 어떤 것도 다만 흘러갈 뿐이라는 감각이 있었다. 정원사는 손님에게 천천히 손짓하며 다시 길을 이끌었다. 길은 이번에는 부드러운 흙길로 이어져 있었고 양옆에는 작은 꽃들이 층층이 피어 있었다. 놀라운 것은 꽃잎조차도 떨어지는 듯한 순간에서 멈춰 있다는 점이었다. 꽃잎이 공중에 떠 있는 모습은 마치 시간이 끝내 내려놓지 않은 한 장면을 붙잡아 둔 것 같았다. 손님은 꽃잎 아래에 서서 잠시 눈을 감았다. 꽃향기는 너무 은은해 코끝에 닿는 듯 말 듯했고 그 향이 마음 깊은 곳으로 스며드는 듯했다. 이 향은 어느 계절의 것이었을까? 어떤 기억과 이어져 있는 향이었을까? 손님은 정답을 알 수 없었지만 묘하게도 꽃향기 속에서 지난 시절, 어느 한 오후의 공기 냄새가 떠올랐다. 그 평온한 오후의 느낌이 오랜만에 마음에 스며들었다. 정원의 가장 깊은 곳에 도착하자 작은 오두막 하나가 나타났다. 오두막은 나무로 지어져 있었고 굴뚝에서는 연기가 오르지 않았다. 세월의 무늬가 깊게 남아있는 지붕과 문, 그리고 잠들어 있는 듯한 창문은 마치 사람이 살지 않는 것 같았지만 묘하게 따뜻한 기운이 흘러나왔다.
정원사는 오두막 앞에 서서 손님이 천천히 가까이 다가오도록 기다렸다. 손님이 문 앞에 서자 오두막 안에서 부드러운 새소리가 들렸다. 그 새소리는 정원 깊은 곳에서 들렸던 새의 울음과 비슷했지만 조금 더 길고 잔잔한 선율을 가지고 있었다. 정원사는 오두막 문을 살짝 밀어 열었다. 안쪽은 작은 방 하나뿐이었다. 나무로 만든 탁자 하나, 작은 의자 2개, 그리고 벽에는 오래된 그림이 걸려 있었다. 그림 속에는 정원의 한때의 모습이 담겨 있었는데 지금과는 달리 바람이 불고 꽃잎이 흩날리며 계절의 흐름이 살아 있었다. 손님은 방 안을 천천히 둘러보았다. 이 오두막은 정원이 멈추기 전에 시간을 기억하고 있는 장소 같았다. 그 안에는 누군가 오래전에 남기고 간 기록들이 공기 속에 희미하게 남아 있었다. 정원사는 의자 하나를 손님에게 권했다. 손님은 조용히 앉아 숨을 들이쉬었다. 방 안의 공기는 정원보다 조금 더 따뜻했고 벽에서는 오래된 나무의 향이 은은하게 풍겨나왔다. 그 향은 마치 나이가 많은 사람이 들려주는 오래된 이야기를 떠올리게 했다. 정원사는 손님을 바라보며 마음으로 말하듯 조용한 기운을 전했다. 이 정원이 멈춘 이유는 오래전 어느 한순간의 마음이 너무 깊었기 때문입니다. 그 마음이 정원의 시간을 멈추게 했습니다. 그 후로 이곳에 오는 이들의 시간도 잠시 멈추지요. 멈춤 속에서야 비로소 들리는 마음의 소리가 있기 때문입니다. 손님은 조용히 숨을 내쉬며 정원사의 말을 마음에 담았다. 멈춤의 의미는 단순히 시간이 흐르지 않는다는 뜻이 아니었다. 흘러가던 마음이 잠시 쉬어가는 자리라는 뜻이기도 했다. 그제야 손님은 자신이 왜 이 정원에 들어오게 된 것인지 조금은 알 것 같았다. 오두막 밖에서 작은 새가 다시 울었다. 이번에는 울음이 조금 더 길었다. 그 울음은 정원의 깊은 이야기를 이어주는 듯한 선율이었다. 손님은 천천히 자리에서 일어났다. 정원사는 고개를 끄덕이며 밖으로 나가는 길을 안내했다. 오두막을 나서자 다시 정원의 빛이 손님을 감싸기 시작했다. 그 빛은 작고 부드러운 파동처럼 마음을 따뜻하게 덮었다. 정원사는 손님에게 정원의 마지막 공간을 보여주기 위해 다시 걸음을 옮겼다. 그 공간은 정원 전체의 중심에 있으면서도 지금까지와는 전혀 다르게 고요한 울림을 품고 있었다. 그곳에는 이 정원이 멈춰야 했던 이유, 그리고 손님이 여기서 마지막으로 만나야 할 마음의 그림자가 담겨 있었다. 정원사는 손님을 정원의 마지막 깊은 자리로 이끌었다. 지금까지 걸어온 길보다 더 부드럽고 더 고요하며 더 오래된 숨결을 품은 길이었다. 꽃은 더 작고 섬세해졌고 잔디는 더욱 부드러운 결을 이루며 발밑에서 미세하게 흔들렸다. 시간은 여전히 멈춰 있었지만 여기서는 멈춘 시간조차도 더 깊고 느린 결을 가지고 있었다. 손님은 정원사의 뒤를 따라 걸으며 이곳이 정원의 중심이라는 것을 말하지 않아도 알 수 있었다. 공기에 스며 있는 정적이 다른 곳보다 더 촘촘했고 빛은 마치 작은 숨결처럼 부드럽게 흔들렸다. 길 끝에는 아주 오래된 정자 하나가 있었다. 정자는 정원의 중심을 지키는 듯한 모습으로 서 있었고 지붕에는 몇 개의 낙엽이 떨어진 채 그대로 멈춘 상태로 남아 있었다. 그 낙엽들은 떨어지는 중간에서 멈춘 것인지 아니면 이미 오래전 떨어진 것이 다시 떠오른 건지 알 길이 없었다. 정원사는 정자 앞에 멈춰서서 손님에게 천천히 들어가 보라고 손짓했다. 손님은 긴 숨을 들이쉬고 정자 안으로 발을 내디뎠다. 정자의 바닥은 오래된 나무로 되어 있었고 그 나무는 세월의 무늬를 그대로 간직한 채 손님을 조용히 받아들였다. 정자 중앙에는 작은 돌상이 하나 놓여 있었다. 돋보이게 꾸며져 있지 않았지만 묘한 존재감을 풍겼다. 그 돌상은 인간의 형체를 닮았으면서도 누구의 얼굴인지 어떤 마음을 담고 있는지 쉽게 알 수 없었다. 손님은 돌상 앞에 앉았다. 그러자 정원의 공기가 아주 미세하게 떨려왔다. 손님은 그 떨림이 단순한 바람이나 기류가 아니라 자신의 마음에서 일어나는 파문이라는 것을 느꼈다. 오래도록 말하지 못했던 마음의 그림자가 정원의 깊은 곳에서 천천히 떠오르기 시작했다. 그것은 후회였다. 누구에게도 털어놓지 않았던 오래된 마음의 조각. 사소한 계기로 시작되어 오랜 세월 동안 가슴 어딘가에서 굳어버린 감정. 손님은 그것을 잊으려 애써왔고 때때로 없었다고 스스로를 설득하기도 했다. 그러나 그 마음은 사라지지 않았고 어둡지도 밝지도 않은 그늘로 남아 있었으며 손님이 쉬고자 할 때마다 작게 흔들리며 마음을 어지럽혔다. 정원의 중심에 앉은 손님은 그 감정을 마주하지 않을 수 없었다. 정원의 멈춘 시간 속에서는 도망칠 곳도
밀어낼 힘도 존재하지 않았다. 모든 것이 조용히 떠오르고 조용히 흘러가도록 되어 있었다. 정자 밖에서 작은 새가 다시 울었다. 그 새는 이 정원에서 가장 오래된 존재이자 정원의 이야기를 이어주는 숨결이었다. 새의 울음은 아주 부드러운 파동으로 정자 안에 번져 손님의 흔들리는 마음에 잔잔하게 스며들었다. 그 울음이 들릴 때마다 손님의 내면에서 굳게 묶여있던 감정들이 하나둘 풀려나기 시작했다. 처음에는 작은 조각들이었고 그 다음에는 조금 더 깊은 파편들이 마치 오래된 그림자를 떨구듯 내려앉았다. 정원사는 정자의 문가에 서서 손님을 조용히 지켜보고 있었다. 말을 하지 않아도, 움직이지 않아도 정원의 모든 것이 지금 이 순간을 위해 존재하고 있는 듯했다. 충분한 시간이 흐른 뒤 손님의 마음은 조금씩 평온해졌다. 감정의 잔물결은 정원의 바닥으로 가라앉듯 고요해졌고 남아있던 흔들림은 새벽의 먼지처럼 사라져갔다. 정원사는 손님에게 다가와 정자 뒤편의 작은 문을 열었다. 그 문은 처음 정원으로 들어올 때 보았던 문과 닮아 있었지만 조금 더 밝고 부드러운 색을 띠고 있었다. 손님은 그 문을 향해 천천히 걸었다. 걸음마다 무게가 줄어드는 것 같았다. 정원에 들어왔을 때 손님을 짓누르던 마음의 그림자들은 이제 거의 느껴지지 않았다. 문 앞에 서자 정원 전체가 부드럽게 반짝였다. 멈춰있던 시간들이 한순간 살짝 흔들리는 듯했지만 그것은 움직임이 아니라 떠나는 이에게 보내는 마지막 인사처럼 느껴졌다. 정원사는 손님의 등을 조용히 바라보았다. 그리고 마음의 울림으로 마지막 이야기를 건네었다. 정원은 당신을 기억하지 않습니다. 당신도 이곳을 붙잡고 있을 필요가 없습니다. 이곳에서 쉬어간 마음이 어디로 가든 정원은 그저 고요한 자리에서 또 다른 누군가의 마음을 기다릴 것입니다. 손님은 문을 밀었다. 빛이 스며들기 시작했고 정원의 부드러운 온기가 천천히 사라져갔다. 다시 저택 뒤편에 작은 숲길이 나타났고 들어오던 순간과는 전혀 다른 발걸음으로 손님은 그 길을 걸어 나왔다. 정원의 문은 뒤에서 조용히 닫혔다. 덩굴 장미가 다시 문을 감싸고 고요한 밤 공기가 문가에 내려앉았다. 손님은 멈춰서서 깊은 숨을 들이쉬었다. 이전에 느꼈던 숨과는 완전히 다른 숨이었다. 가볍고 따뜻하고 흐름이 자연스러웠다. 저택으로 돌아가는 길은 달빛이 비추는 것도 아닌데 어딘가 은은한 밝음이 품어져 있었다. 그 밝음은 정원에서 가져온 작은 잔향처럼 손님의 마음에 오래 머물 것 같았다. 저택의 문턱에 다다른 손님은 잠시 고개를 들어 하늘을 올려다보았다. 하늘에는 별이 떠 있었고 별빛은 정원의 새가 남긴 울음처럼 조용하고 깊게 반짝였다. 그 순간 손님은 알았다. 정원은 비록 멈춰 있었지만 그곳에서 자신은 움직이고 있었다는 것을. 정원의 시간은 멈췄지만 자신의 마음은 다시 흐르기 시작했다는 것을. 그 흐름은 오래도록 이어질 것이었고 손님은 그것을 가슴속 깊은 자리에서 천천히 느끼며 문 안으로 들어갔다. 정원은 다시 고요해졌다. 새의 울음도 빛의 파동도 모든 것이 정적 속에 잠들었다. 그리고 또 언젠가 누군가 마음의 무게를 들고 저 작은 문 앞에 서게 될 것이다. 정원은 그때를 기다리고 있었다. 항상 그랬던 것처럼 아무 말도 하지 않은 채 아무것도 요구하지 않은 채 그저 고요한 멈춤의 자리에서 세상의 또 다른 마음을 맞이하기 위해. 이 이야기는 그렇게 조용히 끝나고 있었다. 그러나 정원의 시간은 여전히 멈춰 있었다. 그리고 그 멈춤은 누군가를 위한 또 하나의 시작이 될 준비를 하고 있었다.